다음 제가 말씀드리고 싶은 거는 최근 이거 환절기 아닙니까? 봄이기 때문에 그래서 알러지가 많이 있습니다. 그래가지고 젊은 분도 그렇고 나이 많으신 분이 특히 그러는데 알러지를 타가지고서는 목이 아프고 기침을 하고 콧물을 흘리고 이래가지고 이제 고통을 받으시는 분이 있는데 이게 환절기고 하니까 이제 시기가 지나면 괜찮습니다. 그리고 약을 알러지 약도 있고 또 균이 들어간 경우에는 항생제도 먹을 수가 있고 또 스테로이드 코티손 같은 걸 먹고 이래서 컨트롤이 되는 게 쉽습니다. 그러나 최근에 와가지고 특히 나이 많으신 분, 60세 이하 되신 분들이 이러한 우리말로는 감기라 이런 말씀을 하시죠. 이런 것이 초기에 진단을 받고 치료를 못 받으셔가지고 이것이 폐로 내려가가지고 양쪽 폐에 다 들어가가지고 우리말로 영어로 얘기하면 hypersensitivity pneumonitis, 다시 말하면 알러지성으로 오는 폐렴으로 확장이 되는 경우가 많이 생기기 시작했습니다. 그렇게 되면 이게 알러지에 의해서 시작했기 때문에 균으로 된 게 아니기 때문에 양쪽 폐에 한꺼번에 다 들어갑니다. 그래가지고 참 고치기가 힘들고 제가 환자 여럿을 갖다 지난 몇 달 사이에 잃었습니다. 그래가지고 스테로이드 약을 갖다 주사로 대량으로 해도 잘 안 듣고 물론 균이 아니니까 항생제를 써봐야 아무 소용이 없고 그래가지고 몇몇 분들은 되게 나이 많으신 분들이 오는데 이 경우가 헬리콥터를 사가지고 애나보에 미시간 대학으로 보내가지고 거기 가서 결국 돌아가시게 된 경우가 며칠 생겼습니다. 그래서 감기 기운이 있고 알러지 기운이 있고 또 목이 좀 답답하고 기침을 하기 시작하고 콧물이 나고 시작할 때 빨리 조기에 오셔가지고 치료를 조기에 받으셔서 폐염으로 번지지 않게 여러분들이 조심하시기를 정말 강조하고 싶습니다.